आशा करूँ तुम लोग भले कुशले आसा भगवान भले राखिसे बुली भाबिसु क्लास फोर दिना तुम लोग मंत्रसारे एल सी एम और ए सी एफ पढ़ाई है सिक्स डी टू पढ़ाई तुम लोग आज मैं तुम लोग डिविजिलिटी रूल्स किसान दुरे आम कौनबी संख्या डिवाइड है थ्री ए कौनबी सिक्स ए कौनबी फाइव ए कौनबी टेने এনেকে কিছুমান রুলস আছে আমি নাম্বারটো দেখিলেই গম পাই যাব লাগিব এই নাম্বারটো কি কোনটো নাম্বারে ডিভাইড হয় সেইবিলাক কিছুমান রুলস আছে সেই রুলসবিলাক জানিলে আমি সোনকালে পাৰিম সোনকালে পাৰিবা তোমালোকে মই রুলস কিছুমান দেখাই দিছো ইয়াত কিতাপটো আছে এক্সারসাইজ অ সরি পেজ নাম্বার 83 কিতাপবিলাক মিলি লোৱা নললেও হ'ব বাৰু এতিয়া চাবা যিবিলাক সংখ্যা যিবিলাক নাম্বার ওয়ানসর ঘর টুরে কোনবিলাক সংখ্যা ডিভাইড হয় আমি প্রথমতে আলোচনা করিম টুরে কোনবিলাক সংখ্যা কোনবিলাক নাম্বার ডিভাইড হয় এটা যিবিলাক নাম্বারর ওয়ানসর ঘর ওয়ানর ঘরট ওয়ান টেনর ঘর হান্ড্রেডর ঘর থাউজেন্ডর ঘর তোমালে পাই আছা যিবিলাক নাম্বারর ওয়ানসর ঘরত কি কি থাকে জিরো টু ফোর সিক্স এণ্ড এইট এই পাঁচটা সংখ্যা যদি থাকে পাঁচটা নাম্বার থাকে ওয়ানসর ঘর মনে রাখবা সেইবিলাক সংখ্যা আমার কিহেরে ডিভাইড হয় টুরে টুরে ডিভাইড হয় মনে রবনে বাৰু ইয়াত লিখা আছে এ নাম্বার ইজ এ নাম্বার ইজ ডিভিজিবল বাই টু ইফ ইটস লেস ডিজিট ইজ এন ইভেন নাম্বার দ্যাট ইজ দ্য নাম্বার ইন জিরো টু ফোর সিক্স এন অর এইট যাক নাম্বারর ওয়ানসর ঘর জিরো টু ফোর সিক্স এন এইট থাকে ধরে লওয়া ডর সংখ্যাটা সিক্স টু ফোর ওয়ান টু জিরো এই ডাঙৰ সংখ্যাটো আমি কৈ দিব পাৰোঁ ইয়াত ধৰা ফাইভ গোটেইকেইটা সংখ্যা যদি বা আমাৰ অ'ড নাম্বাৰ আছে ইভেন নহয় অ'ড নাম্বাৰ আছে ধৰি লোৱা ফাইভ ছেভেন নাইন ওৱান লাষ্টত ওৱানছৰ ঘৰত আমাৰ জিৰ' আছে বুজিছানে গোটেইকেইটা অ'ড নাম্বাৰ হ'লে কিন্তু ওৱানছৰ ঘৰত কি নাম্বাৰ আছে সেইটো ডিপেণ্ড কৰিব কিহেৰে হ'ল যাব জিরো আছে গতিকে আমার টুরে ডিভাইড হব যদি আমার টু থাকে তেতিয়াও টুরে ডিভাইড হব যদি ফোর থাকে তেতিয়াও ডিভাইড হব যদি সিক্স থাকে তেতিয়াও ডিভাইড হব আর এইট থাকলে এই ডাঙর সংখ্যাটো টুরে ডিভাইড হব মনে রব সাগে তোমালোকর এতিয়া সাবা থ্রিরে কোনবিলাক সংখ্যা ডিভাইড হয় থ্রিরে আমার কোনবিলাক সংখ্যা ডিভাইড হব ধরে লওয়া থার্টি সিক্স থার্টি সিক্স এ নাম্বারটো আমার থ্রিরে ডিভাইড হবনে নহয় সেই কথাটো জানিবৰ কাৰণে ইয়াত থকা যিকেইটা ডিজিট আছে যিকেইটা অংক আছে ধৰি লোৱা থ্রি আছে থ্রি প্লাস সিক্স ইকুয়াল টু কিমান নাইন থার্টি সিক্স ইয়াত থ্রিটোকে সিক্সটোকে প্লাস কৰি দিলে যিকেইটা আমি যিকেইটা ডিজিট থাকে সেই ডিজিটকেইটা যদি আমি প্লাস কৰি দিওঁ তেতিয়া যিটো নাম্বাৰ আমি পাম সেই নাম্বাৰটো যদি থ্ৰীৰে ডিভাইড হয় তেতিয়া নাইনটো আমি থ্ৰীৰে ডিভাইড হয়নে থ্ৰী ডিভাইড হ'ব গতিকে থাৰ্টি ছিক্স নাম্বাৰটো থ্ৰীৰে ডিভাইড হ'ব বুজি পাইছা চাগে আৰু এটা তেনেকুৱা দেখুৱাই দিয়ে ধৰি লোৱা ফিফটি ফ'ৰ ফিফটি ফ'ৰ এতিয়া চোৱাচোন ওৱানছৰ ঘৰত আছে ফ'ৰ ফ'ৰ থাকিলে আমাৰ কিহেৰে ডিভাইড হয় টুৰে এই নাম্বাৰটো আমাৰ টুৰে ডিভাইড হয় কিন্তু ইয়াক থ্রিরেও ডিভাইড হয় কেনেকে হব চোৱা ফিফটি ফোর ফাইভ প্লাস ফোর এই দুটা ডিজিট কিটা আমি প্লাস করে দিও কিমান হব নাইন গতি ফিফটি ফোরটো থ্রিরে ডিভাইড হয় কেনেকে হব চোৱা ফিফটি ফোর ডিভাইড হব কেনেকে হব থ্রিরে ওয়ান বার গল থ্রি হল টুয়েন্টি ফোর এইট বার গল টুয়েন্টি ফোর যদি এইটো আমি লুটিয়াই দিওঁ মানে ফোর্টি ফাইভ হয়ে যায় ফোর্টি ফাইভ যদি হয়ে যায় তেতিয়াও থ্রিরে ডিভাইড হব
1 bar 3 whole 1 5 5 বুঝিবালা হেটু তেনেকে এটা জুমবা এটু এটু 63 হব তেতিয়াও 3 এ ডিভাইড হব উল্টি গলে তেনুকা হব ধরি লয় ডাঙর সংখ্যা এটা জুমবা ধরি লয় কি হব ডাঙর নাম্বারটা দিছো মই ধরে লওয়া 1008 এটু সাসন এগিটা দি প্লাস করা 0 প্লাস 0 প্লাস 0 প্লাস 8 ইকুয়াল টু কিমান 9 এটা 9 সংখ্যাটো আমাৰ 3 ৰে ডিভাইড হয় গটিকে 10008 টু আমাৰ 3 ৰে ডিভাইড হয় কেনেকে হ'ব সোৱা কেনেকে 3 ৰে ডিভাইড হ'ব সোৱা 378 নাম্বারটো 3 ৰে ডিভাইড হয় বুজি পাইছা নে কথাটো পাইছা সাগে এ ডিজিট গিটা প্লাস কৰিছাবা প্লাস কৰিছালে এনুকা কিছমান সংখ্যা পাবা 9 18 15 21 এনুকা কিছমান 24 জিবিলা সংখ্যা 3 ৰে ডিভাইড হয় তেতিয়া এ ডাঙৰ সংখ্যাটো আমাৰ ডাঙৰ নাম্বারটো 3 ৰে ডিভাইড হ'ব বুজি পাইছা এতিয়া সাবা কোনবিলাক সংখ্যা আমাৰ 3 আৰু অ সৰি 5 এ ডিভাইড হয় কোনবিলাক নাম্বাৰ আমাৰ 5 এ ডিভাইড হয় এতিয়া জিবিলাক নাম্বাৰৰ 1 ৰ ঘৰত 0 এণ্ড 5 থাকে 0 এণ্ড 5 থাকে 1 ৰ ঘৰত দে ধৰিলা 25 এটো 5 এ ডিভাইড হয় 1 ৰ ঘৰত 5 আছে যদি 20 এটো 5 এ ডিভাইড হয় মানে 0 এণ্ড 5 থাকিব লাগিব 1 ৰ ঘৰত তেতিয়া 5 এ ডিভাইড হয় মনৰ ৰব সাগে ডাঙৰ সংখ্যাটা যদি লাষ্টত মানে 1 ৰ ঘৰত যদি 0 থাকে ধৰি লওক 6 4 3 9 2 5 1 ৰ ঘৰত কি আছে 5 আছে গতিকে এটো 5 এ ডিভাইড হ'ব যদি 1 ৰ ঘৰত 0 থাকে তেতিয়াও 5 এ ডিভাইড হ'ব মনৰ ৰব সাগে এটো ডিভাইড কৰি চাব পাৰা ডাঙর ডাঙর সংখ্যা বিলাক লব পারা 1 ৰ ঘৰত তেনেকে সংখ্যা দি পলাই ডিভাইড কৰি চাবাচোন তোমালোকে ঠিক আছে নেক্সট আমাৰ গম পালো 2 ৰে কোন বিলাক ডিভাইড হয় 3 ৰে কেনেকে হয় আৰু 5 এ কেনেকে হয় এতিয়া আমাৰ আহিলে 6 এ কোন বিলাক সংখ্যা ডিভাইড হয় জি বিলাক সংখ্যা জি বিলাক নাম্বার আমাৰ 2 আৰু 3 উভয়ে দুইটাই ডিভাইড হয় সেই সংখ্যাবিলাকক 6 এ ডিভাইড হয় মানে 2 3 আর 6 বুঝি পাইছানে বা 3 2 আর 6 গটিকে 2 রেও ডিভাইড হব লাগিব 3 রেও ডিভাইড হব লাগিব সেই সংখ্যাবিলাকে 6 এ ডিভাইড হয় এটা সাবাসন কেনেকে হব ধরি লওয়া 54 টো আমি গম পাও 1 এর ঘরত 4 আছে গটিকে 2 রে ডিভাইড হয় মানে আকো আমি এবাৰ গম পাইছিলোঁ 55 প্লাস 4 ইকুয়াল টু 9 9ক 3 ৰে ডিভাইড হয় গতিকে 54 নাম্বাৰটো 2 ৰেও ডিভাইড হয় 3 ৰেও ডিভাইড হয় গতিকে সেই নাম্বাৰটো 6 ৰেও ডিভাইড হ'ব বুজি পাইছা সাগে কথাটো সেইটোৱেই হ'ল ফৰ্মুলা এতিয়া চাবা ধৰি লোৱা তোমালোকে দিছোঁ
18 to 1 sorghat 8 as a 2 ready divide hoy 8 plus 1 by 1 plus 8 equal to 9 goti ke 3 ready divide hoy mane 18 to amar 2 re divide hoy 3 re divide hoy goti ke ke number to kimane divide hobo 6 re divide hoy buji paisa na tenuka 108 eto amar 1 sorghat ki ase 8 ase goti ke 2 re divide hobo মানে আকো 1 1 plus 0 plus 8 equal to কিমান 9 9 টু আমার 3 রে ডিভাইড হয় গটিকে 108 টু আমার 3 রে ডিভাইড হবো গটিকে 2 রেও ডিভাইড হয় আর 3 রেও ডিভাইড হয় গটিকে এ নাম্বার টু 108 টু আমার 6 রে ডিভাইড হবো কেনে কে হবো সাইড সাসুন কেনে কে হবো 6 6 এ কইল আমি 1, 6 होल, 4, 8, 8 बार गोल, 48, 108 टू, 2 रो डिवाइड होए, 3 रो डिवाइड होए, आरो 6 से ओ डिवाइड होए, बुझी पैसा सागे, इतने आमी की जाने लो, 2 रो डिवाइड होए, 3 रो आरो 5 आरो 6 से डिवाइड होए, आरो किसुमन नंबर अमान 9 है डिवाइड होए, क्या नेका साबासुन, 9 संख्या रे, कौन बिला संख्या डिवाइड होए এতিয়া ধৰি লিয়া জিবিলা সংখ্যা জিবিলা নাম্বার প্লাস করিলে 9 এ ডিভাইড হ'ব মানে 4 প্লাস ধৰি লিয়া 45 45 টু 4 প্লাস 5 ইকুৱেল টু 9 9 ডিভাইড 9 ইকুৱেল টু 1 এই 4 প্লাস 5 যেটো আমাৰ 3 রুলস আছিলে 4 প্লাস 5 মানে এনেকে প্লাস কৰি এনেকে নাম্বারটো উলিয়াই 3 রে ডিভাইড করলে এই সংখ্যাটো 3 রে ডিভাইড হয় ঠিক তেনেকে যদি এনেকে প্লাস করি যেটো নাম্বার উলাবো ডিজিট গিতা যেটা প্লাস করি যেটো নাম্বার উলাবো হেতু যদি 9 এ ডিভাইড হয় গটিকে এই সংখ্যাটোৰ নাম্বারটো 9 এ ডিভাইড হ'ব বুঝি পাইছা নে হইলা 54 5 প্লাস 4 ইকুৱেল টু 9 9 অফ 9 এ ডিভাইড হয় গটিকে 54 টু 9 এ ডিভাইড হয় তেনেকে কেটামান নাম্বার তেনেকে কৰি চাবাচোন 9 এ ডিভাইড হোৱা সংখ্যাবিলাক ধৰা প্লাস কৰিলে 18 27 তাৰপিছত 36 32 এনেকুৱা কিছুমান সংখ্যা যেতিয়া ওলাব এনেকে প্লাস কৰিলে ডিজিটবিলাক প্লাস কৰিলে তেতিয়া সেই ডাঙৰ নাম্বারটো 9 এ ডিভাইড হ'ব বুজি পাইছা চাগে আৰু 10 এ ডিভাইড হয় 10 এ ডিভাইড হোৱাটো একদম ইজি আমাৰ 5 ৰ ডিভাইডটো কি আছিলে 5 1 সংখ্যাত 5 এন্ড 0 থাকিব লাগিব সেই সংখ্যাবিলাকক 5 এ ডিভাইড হয় কিন্তু 10 ৰ ডিভাইডটো সেই একেটাই যদি 1 ৰ ঘৰত 0 থাকে ধৰি ল 4 5 6 9 6 9 0 যদি 1 ৰ ঘৰত 0 থাকে তেতিয়া 10 এ ডিভাইড হয় সেইটো মনত ৰাখিবা 5 এও ডিভাইড হ'ব ই 0 আছে কিন্তু লগতে 10 এও ডিভাইড হয় বুজি পাইছা যিবিলাক সংখ্যা 1 ৰ ঘৰত 0 থাকে তেতিয়া সেইবিলাক সংখ্যা 10 এ ডিভাইড হয় মই এইবিলাক স্কুল খুলিলে সুধিম কিন্তু দেই এইকেইটা বহুত ইম্পৰ্টেণ্ট কথা বহুত ইম্পৰ্টেণ্ট কথা বহুত জানিবলগীয়া কথা আৰু যদি তোমালোকে বুজা নাই জনা নাই মোলৈ ফোন কৰিবা মেছেজ কৰিবা যদি জনা নাই বুজা নাই মোৰ হোৱাটছআপ নাম্বাৰটো দি দিছোঁ তোমালোকে মোলৈ ফোন কৰিবা মেছেজ কৰিবা যদি বুজা নাই কাৰণ এইকেইটা ইম্পৰ্টেণ্ট কথা তোমালোকৰ গোটেই জীৱনৰ কাৰণে লাগিব এইকেইটা ভালকৈ মনত ৰাখিব লাগিব গতিকে আকৌ যদি বুজাই দিব লাগে তোমালোকক আকৌ মই বুজাই দিম গতিকে তোমালোকক হোৱাটছআপ নাম্বাৰটো দি দিছোঁ তোমালোকে মেছেজ বা ফোন কৰিবা ফোন কৰিব নোৱাৰিবা কিন্তু ফোন কৰিব নোৱাৰিবা মেছেজ কৰিবা যদি আকৌ বুজাই দিব লাগে ভালকৈ বুজি যদি পোৱা নাই তেতিয়া মই আকৌ বুজাই দিম হোৱাটছআপ নাম্বাৰটো লিখি ল'বা 8135838866 এইটো মোৰ হোৱাটছআপ নাম্বাৰটোত তোমালোকে মেছেজ কৰিবা যদি বুজা নাই দেই ঠিক আছে এতিয়া নেক্সট চোৱাচোন সেইকেইটাই আছিলে তোমালোকক পিছত আগলৈ পাবা আগলৈ কিছুমান বহলাই পাবা 11 ডিভাইড হোৱা তাৰপিছত 7 ডিভাইড হোৱা কিছুমান সংখ্যা পাবা 13 ডিভাইড হোৱা সংখ্যাবিলাক পাবা এতিয়া আমি নেক্সট 6E 6E টো তোমালোকে এতিয়া পাৰিবাই
टू रे डिवाइड हुआ संख्या थ्री रे डिवाइड सिक्स है फाइव है नाइन और टेन डिवाइड हुआ संख्या खि बाचि लगे पारा सगे जदि नारा फोन बा मेसेज करा मैं आको पढ़ाई दीम यह तुम लोग निजे दीसूँ ये रूल्सकटार मतेटा प्रथम तो इने अक देखा दीसूँ चुनासन टू रे डिवाइड हुआ संख्या फिफ्टीन तो वान घर फाइव आस गए नहय फोर्टी सिक्स तो हम थार्टी एट तो हम टू टू हाण्ड्रेड एट्टी तो हम फोर हाण्ड्रेड ट्वेंटी तो हम है तेने के थ्री एस नम्बर थ्री थ्री ए डिवाइड हुआ नम्बर कि हम ट्वेंटी सेभेन तो हम फोर्टीन तो नहय सेभेन्टी टू तो हम सिक्सटी सिक्स तो हम एट्टी फाइव तो नहय तेने के एकदा प्लास कर सबा डिजिटा तुम लोग इनके तेनेके सिक्स टू थार्टी टू हम ट्वेंटी वान तो नहय वान हाण्ड्रेड फोर्टीन तो हम फिफ्टी फोर तो हम एट्टी टू तो नहय तेनेके नहय एकदा तुम लोग नेक्स्ट फाइव टू चुनासन जिरो और फाइव वान घर जिरो और फाइव थका नम्बरक हम थ्री हाण्ड्रेड ट्वेंटी फाइव तो हम फोर हाण्ड्रेड तो हम टू हाण्ड्रेड टेन तो हम वान हाण्ड्रेड सिक्सटी फाइव तो हम फाइव ए डिवाइड हुआ संख्या तैनेकटा करा तलर दु नम्बर तो चुनासन राइट थ्री फर टू और एफ फर फल्स टू और फल्स बाचि लगे ए नम्बर डिविजिबल बाय टू इज नेसेसरी अनेसारेलि डिविजिबल बाय सिक्स ए नम्बर जो दुरे डिवाइड है ये संख्याबाक सिक्स डिवाइड है बुली कैसे नए आम है टू और थ्री रे डिवाइड हम सिक्स डिवाइड हम गए तो फल्स नेक्स्ट बी टू चुना इफ ए नम्बर इज डिविजिबल बाय एट इट इज अल्सो डिविजिबल बाय फोर जीवन संख्या आम एटे डिवाइड है सभी संख्या फोरे डिवाइड है तो शुद्ध टू हम कारण एट फोर तो सोमा फोर टू जार एट गति के फोर टू एटे डिवाइड हुआ नम्बर बिल्कुल फोरे डिवाइड है यू रूल्स तो दिया ना कि रूल्स तो आज जीवन नम्बर वालस घर और नम्बर तो फोरे डिवाइड है सही डांगर संख्या तो फोरे डिवाइड है जरी आको जीवन नम्बर वानस घर और टेनर घर तो एटे डिवाइड है तेज़ गोटे नम्बर तो डांगर संख्या तो एटे डिवाइड है सही रूल्सकटा इतना तुम लोग पा ना पीछे पबागे सीटा मैं के देखा दीम बार नेक्स्ट सी टू चुनासन ओनलि ओट नम्बर्स आर डिविजिबल बाय थ्री यू फल्स हम कारण ओट नम्बर बिल्कुल अक थ्री डिवाइड नहय है